가자! 됐어요. 아니 근데 하드가 아. 아빠 헬멧 좀. 윤순이가 대리하는 것 같은데. 계속 자꾸 투아렉으로 보여달래요. 야, 못 찍었잖아. 아, 다시 한번 해봐. 내려서 돌려. 딱 당겨. 뒤로 가, 후진. 야, 여기. 재미없다. 와 근데 이 투아렉 심각하네. 이 정도 어필을 못 치면 안 돼. 그럼 저거 랠리 저 M3 랠리도 못 가겠는데요? 홈런 많은 데는? 야, 하루 종일 돌리고 있을 거야? 아니 아까 타보니까 자신감이 극하락해요. 아니 땡겨도 안 가? 아유 힘나가리가 없어. 그쪽으로 가려면 반대쪽으로 넘어가야지, 네가 몸이. 1단도 그렇고 2단도 그렇고 몸이 반대쪽으로 넘어가야지. 그쪽으로 돌리려면은. 이래. 그 우리 형 옛날에 50cc 스쿠터 타고 텐더 난 다음에 언덕길 올라가면 가다가 점점 죽잖아요. 나무에 기대. 그 느낌이에요. 무섭다 형. 투아렉 타면 어필 나오면. 정은이 형 응? 어디 애들 없어요? 존나 센 애들? 응? 제가 그나마 좀 세다고 해서 왔는데 지금. 아, 쟤보다 한 3배 세야지 여기서 탈 수 있을 것 같아요. 야, 응. 그런 얘긴데 없어졌어. 저 명차가 왜 이러지? 아니 계속 저 밑에서 저보고 한 번만 보여달래요. 그래가지고 제가 저거 80 타고 처음에 올라왔잖아요. 그 내려갔잖아요. 라인을 제대로 못 봤다고 투아렉으로 한 번 더 보여달래요. 저 새끼가 투아렉으로 내가 여기 못 올라갈 거 알고 지금 계속 투아렉으로 보여달라고. 빨리 헬멧 써, 이 새끼야, 빨리. 뭐 헬멧을 왜 벗어 자꾸. 지났대요. 아, 나 진짜 씨발 진짜. 그래가지고 제가 투아렉 타. 간다니까. 그렇지. 악셀 감고 올라와. 이 새끼 대면서 이렇게 이렇게 엄살을 펴. 대면서 왜 엄살을 펴? 와 이거 진짜 모셔다 주네. 끌어올려. 빨리 가게. 지금 시간 너무 지났어. 커피 마시러 가야 돼. 응? 끌어올려 빨리 거기서. 햄버거 팔고 싶다. 빨리 끌어올려 빨리. 아, 노터치. 야, 오늘 더워서 손님 없어. 빨리 끌어올려 빨리. 올려줄 테니까 장어 오늘 먹어요? 그럼 카페 장어 먹는데. 카페에서 네가 사. 카페는. 장어. 근데 까 아니요. 일로 와. 이리 와 쉬어. 아빠 거만 일로 틀어줘. 일로 옆으로 오라고. 아니, 네, 알아서 하게요. 직발로 오는 게 나을 것 같은데. 1단이에요 1단이에요? 1단이에요. 저기 신형이잖아 지금. 일체감이 더 좋지 신형이. 무서워 형님. 윤수이는 팔공이 잘 어울리네. 형님 배 타가지고 이게 역으로 다 빠질까봐.
됐어? 햄버거 빨리 와! 이 소리 나네. 이거 앞창극 같은데? 키만 집어넣어서 살짝 풀어봐야겠는데. 얘 앞에. 저기 가서 물 뿌리면 돼. 저기 가서 물 좀 뿌려. 새우가서 그냥 항 열지 말고. 좀 더 열어, 열도 돼. 열어. 아니, 키 꽂아. 열어놔. 뭐? 형 정신 나갔어요. 이거 안 됐는데. 빨리 와! 왜 안 와? 툭 치고 올라가야지. 툭 치고 올라가야지. 피봇. 빨리 와. 여기 지금 이제 카페 다 왔어. 카페 다 왔어. 그냥 그 상태에서 시동 그냥 끈 상태에서 그냥 쇼버만 눌러서 옮겨. 안 되면은 쇼버 누르고 쇼버 누르면서 당겨. 답답하다. 답답해. 빨리 와. 빨리 빨리 와. 빨리 가게. 조금 돌 넘어가야지. 조금만 쉬고. 아니 지금 여기 다 와서 여기 물 흐르는 데서 그냥 세수해. 나도 여기서 세수했어. 지금 물 시원하게 흐르니까. 가자. 고고. 형님 꺾자마자 바로 악셀 감아야 돼요? 저기? 그러니까 최대한 바퀴를 오른쪽 위쪽으로 올려. 그러면 뒷바퀴가 그 이 골을 빠져나가게끔. 골이 있어요? 어디로 가요? 여기 일로 와봐. 여기 타고 와 타고. 내 거 올리지 마. 아이 진짜.
여기까지 앞바퀴까지 바퀴 들면서. 아 이거 랠리 스텝이 너무 껴요. 아이 앞바퀴 살짝 들어. 지금 이도저도 못하는 상황인데 뒤로 그냥 빠져. 빼. 안 빠져요. 그럼 앞바퀴 쭉 올려. 앞바퀴 들어. 팍 튀겨. 그 땅을 계속 하면 안 되지. 한 번만. 뒤에만 들으면 돼. 뒤에만. 하나, 둘, 으쌰. 앞브레이크 놓고 임마. 우리 앞서요. 잠깐만. 와 형님 이런 데를. 다시. 뒤를 들어올래. 잠깐만. 하지마. 뒤를 들어야 된다니까. 같이. 아까 여기서 빠져갖고 또. 어디로 일로 올려야 돼요? 일로? 아니, 그냥 앞으로 밀면 돼. 아 한 번 당기고요. 아니, 들어. 엔단 넣을까요 그럼? 아니, 일단 클러치만 물어. 엔단 넣었어요. 자, 들어. 들면서 밀어. 네. 하나, 둘. 아 씨. 세우면서 또 빠지지 마. 빨리 와. 뒤로 쭉 와. 형님 잠깐 여기 있어? 아이고, 야. 그래, 그렇지 잡아. 그렇지. 살짝 뒤로. 거기서 뭐 바이크 뒤집혀. 그렇지, 잡아. 툭툭툭. 이거 안 되나? 과감하게 해야지. 아이고, 안돼. 데려줄게. 근데 여기만 지나면 어려운 것도 없잖아. 이게 유튜브에 열이만 하니까 더 더운 것 같아요. 이까지 빼. 딱. 뒷바퀴. 여기도 길이 있네.
오 무거워 씨발. 나와봐요 그럼. 씨발. 형이 형 어? 깔끔하진 못했네요. 형 걸로는 진짜 깔끔하게 올라왔는데 지금 형은 제가 터렉으로 올라온 거랑 비슷해. 내 걸 왜 만졌어 근데. 아니, 보고 데려갔던 사이에. 국경 길 비켜줘야 돼. 근데 재훈이가 내 거 타던데? 아니요. 그래? 얘 엔두를 보고. 안 타서 그래. 보고. 이거 열받아서 막 대용하네. 그래? 하이템프 안 죽었어? 아까 물뿌림 풀었는데 난 죽었는데? 아, 안 죽었어. 거려. 근데 많이 타면 엔진은 금방 상하겠네. 너무 더워서 그래 오늘. 아, 버거한테 소개받으려면 대리 좀 해줘야 되나? (30km만) 가면 완벽할 것 같아. 오. 괜찮아요? 네. 빨리 세워요. 버거 온다. 아, 어제 에어로 싸게 나왔는데 바로 팔렸대요. 43만 원? 엘리베이터 2? 3. 3? 검정에 흰 색깔인데. 근데 그 카본 모델 아닌 것 같아. 이게 두 가지더라고요. 좀 저가 에어로 3도 있더라고요. 아. 더 무거운 거. 나와! 나와! 어? 그렇게 간 거예요? 아 일부러 미끄러질까봐 타선.
보고 데리고 왔어야지. 고고! 고고! 아유 아유 야! 야! 안 돼! 아유! 아이 아니 오토바이가 넘어갔어. 괜찮아? 너는 괜찮아? 괜찮으면 됐어. 버거 괜찮아요? 버거는 괜찮아. 거기서 형준 씨 괜찮아요? 괜찮아? 저로 어이구 죄송해요.